我们沿着土耳其和叙利亚边境走，远方的叙利亚小镇出奇的安静，就像什么事都没发生过。土叙大地震发生之后，不止在土耳其这一边，叙利亚包括北部城市阿勒颇和伊德雷这些城市呢，受灾的情况也非常严重。但是因为这个边境关闭的关系，其实有很多国际的救难队是没办法从土耳其的边境进到叙利亚的这样的一个状况。2月6日凌晨之后，叙利亚北部几座大城完全崩溃，超过10年内战的消耗都还没复原，又来地震搅局，老百姓哪里承受得住？一再的家破人亡。ارتج البيت ما احنا متعودين يعني متعودين ضربة طيارة متعودين ضربة صاروخ ينزل عليك برميل متعودين عليها اما الزلزال يعني هذا امر الله اول مرة يصير عندنا. والله صار بحدود كل يوم ندفن 55 شخص。有灾民每天忙着挖坟墓、埋尸体，自己的家人只能自己救。和土耳其地震发生后12小时内就有国际搜救队赶到，隔着一条国界却有天壤之别。الدنيا كل الكرة الأرضية خسرت الشعب السوري. هذا البناء هذا الدمار لو يكون بأوروبا أو دول أجنبية كان كل الدنيا اجتمعت لإنقاذ الشهداء اللي كانوا موجودين. بس هون نحن ما بقول لك ما في حدا يعني مثل بعضها. يعني هجرنا هنيك السيل علينا، طلعنا من بلادنا، سيل ضربنا بالبراميل بالطيران، سيل علينا هون. تركيا من هون ما بيجينا شيء، من هون ما بيجينا محاصرين نحن. ما لنا غير الله بس. Abdul Monem 的家人几乎都住在土叙边境的巴布哈瓦，他自己因为内战逃到了其他城市，几年来的流离失所，让他即使失去了13位家人，也已经没有太大的情绪波动，只感叹就连死了上万人的天灾发生，整个世界还是看不见叙利亚人的存在。第一时间在灾区执行救援任务的是内战期间成立的人道救援组织白头盔，他们不是外地来的，都是自己人。5 أيام والحمد لله الله عطانا هالقوة هاي يعني عم نستجيب لأي نداء إغاثة أي نداء شو ما كان فمين ما قلنا في عالم تحت الأنقاض إذا كانت عم نسمع صوت إذا عايشين أو متوفين فنحن ما عم نخجل حدا فعم نحاول نلبي النداء بأسرع ما يمكننا。仅靠着一支人力有限的 NGO 救人，迟迟不见国际援助进到叙利亚，连日来的压力让白头盔也爆出怒气。فأنا أستطيع أن أقول إلى الآن الأمم المتحدة لم تقدم أي شيء وأنا اليوم كنت في أحد المحادثات مع أحد المسؤولين في الأمم المتحدة وطالبته بالاعتذار من الشعب السوري。地震后的72小时黄金救援时期，叙利亚灾民完全不在各国救援名单之内。第4天才有联合国的救援物资用6辆货车从土耳其边境进到叙利亚。叙利亚情势本就复杂，内战让阿勒颇以北的城市早就变得残破不堪，这里也是反叛军的大本营。总统阿萨德夺回部分阿勒颇的掌控权，又封锁土叙边境，要围堵他眼中的反叛分子，再加上欧美国家的制裁，这块外人几乎无法进入的地方，就是这次地震受灾最严重的。A long-standing humanitarian crisis, still getting over COVID, a huge economic crisis, cholera outbreak, this additional crisis in the context of a harsh winter and major fuel shortages. You know, it's almost like a perfect storm. 专家口中的完美风暴，让叙利亚北部的处境宛如人间炼狱。就连联合国人道事务与紧急救援副秘书长格瑞菲斯，都是在地震发生6天后，才在推特上发文，辜负了叙利亚灾民。The trauma
of the people we spoke to was visible. And this is a trauma which the world needs to heal. 联合国开始施压，要叙利亚总统阿萨德开放更多土叙边境，让更多救援物资能快速进入。专家认为，阿萨德迫于外界压力，他想趁着这次地震的人道议题，让西方国家解除经济制裁，才开放了2个入境关口。I do think he is seeking political advantage. I think he will try to leverage this disaster to the extent possible to promote the resumption of relations with other Arab nations. He is also trying to leverage this to push for the lifting of sanctions on Syria. 土叙大地震中，叙利亚的灾情遭到国际社会给遗忘，因此有不少因为内战逃到土耳其的叙利亚难民决定回到叙利亚救灾。各种政治盘算都比不上救人重要。叙利亚难民心系家人，只想赶着回去看看，拿出土耳其政府给的难民证，老的少的都在边境排队，急着想要回家。Orada yardım fazla geçmedi Suriye'de. Geçmedi ama Allah yardımı olsun Suriyelilere. 因为战争，他们成了难民；一场地震，他们又成了灾民。叙利亚人必须自救，只有这样，他们才能提醒全世界，他们也想活下去。